Hi guys, welcome back to our channel. This is Shiva. You're watching Shiva Ram Tech YouTube channel. హ్యాకింగ్కి అందరూ ఎక్కువగా లైనెక్స్ ఆపరేటింగ్ సిస్టమ్ అయితే యూస్ చేస్తుంటారు. సో లైనెక్స్లో వచ్చేసి ఖాళీ లైనెక్స్ అండ్ ప్యారెట్ ఓఎస్ అని చెప్పేసి అయితే కొన్ని డిస్ట్రిబ్యూషన్స్ అయితే ఉంటాయి అనమాట. సో వాటిని అయితే ఎక్కువగా యూస్ చేస్తుంటారు గైస్. బట్ అందరికి ఇక్కడ ఒక డౌట్ అయితే ఉంటుంది. సో అంటే మనకి ఎక్కువగా హ్యాకింగ్కి వచ్చేసి లైనెక్స్లో ఖాళీ లైనెక్స్ ప్లస్ ప్యారెట్ ఓఎస్ అయితే యూస్ చేస్తుంటారు. బట్ ఈ రెండింటికి డిఫరెన్స్ ఏంటి అని చెప్పేసి అయితే చాలా మందికి డౌట్ ఉంటుంది. ఓకేనా. అండ్ కొంతమంది ఏమనుకుంటారంటే ఎక్కువగా ఖాళీ లైనెక్సే యూస్ చేస్తారు, ప్యారెట్ అనేది తక్కువ యూస్ చేస్తారు అని చెప్పేసి చాలా మంది అనుకుంటారు. సో నేను ఈ వీడియోలో మీకు ఖాళీ లైనెక్స్కి అండ్ అలాగే ప్యారెట్ ఓఎస్కి ఈ రెండింటికి డిఫరెన్స్ ఏంటి అనేది అయితే మీకు క్లియర్ కట్గా చెప్తాను. లైక్ అంటే ఖాళీ ఎందుకు యూస్ చేస్తారు, ఈ రెండింటి మధ్యలో డిఫరెన్స్ ఏంటి, అండ్ కొంతమందికి డౌట్ ఉంటుంది ఎక్కువ మంది ఖాళీయే యూస్ చేస్తుంటారు ప్యారెట్ యూస్ చేయరని చెప్పేసి. సో ఆ డౌట్ను కూడా మీకు ఈ రోజు నేనైతే క్లారిఫై చేస్తాను గైస్. సో ఈ వీడియోని కనుక మీరు ఎండ్ వరకు చూసినట్టయితే ఖాళీ లైనెక్స్కి అండ్ ప్యారెట్ ఓఎస్కి డిఫరెన్స్ ఏంటి, సో మీరు ఏం యూస్ చేయాలి అనేది మీరు డిసైడ్ అవ్వచ్చు అనమాట. సో మీరు బిగినర్స్ అయ్యి ఉంటే సో బిగినర్స్ కోసం ఏ ఆపరేటింగ్ సిస్టమ్ యూస్ చేయాలి అనేది కూడా మీకు ఒక ఐడియా వస్తుంది. ఈ వీడియో మొత్తం కంప్లీట్ అయిపోయిన తర్వాత మీరు ఏ ఓఎస్ యూస్ చేయాలి అనేది మీరు డిసైడ్ అయిపోతారు అనమాట. సో అందుకని మీరు వీడియోని ఎక్కడ స్కిప్ చేయకండి, ఎండ్ వరకు అయితే చూడండి గైస్. సో మనం ఎక్కువగా హ్యాకింగ్ వచ్చేసి లైనెక్స్ ఆపరేటింగ్ సిస్టమ్ వాడతాం. ఇప్పుడు జనరల్గా నార్మల్గా వచ్చేసి అందరూ ఏం వాడతారు, విండోస్ వాడతారు. సో విండోస్లో మనకి విండోస్ 9, విండోస్ 10 సో ఇట్లా మనకి డిస్ట్రిబ్యూషన్స్ ఎలా ఉంటాయో లైనెక్స్లో కూడా ఖాళీ లైనెక్స్, ప్యారెట్ ఓఎస్, యుబంటు అని చెప్పేసి చాలా డిస్ట్రిబ్యూషన్స్ ఉంటాయి అనమాట. ఓకేనా. అందులో మనకి ఖాళీ లైనెక్స్, ప్యారెట్ ఓఎస్ అనే 2 డిస్ట్రిబ్యూషన్స్. సో వీటిని హ్యాకింగ్కి ఎక్కువ యూస్ చేస్తుంటారు. సో ఎందుకు అంటే వీటిల్లోనే హ్యాకింగ్కి సంబంధించిన సాఫ్ట్వేర్స్ అన్ని ప్రీ ఇన్స్టాల్డ్ అయి వస్తాయి అనమాట. అంటే బై డిఫాల్ట్గా ఇందులో మనకి ఇన్స్టాలేషన్ చేసేటప్పుడు ఇందులో డిఫాల్ట్గా ఉంటాయి గైస్. సో అందుకని ప్యారెట్ ఓఎస్, ఖాళీ లైనెక్స్ ఎక్కువగా యూస్ చేస్తుంటారు. సో మనం ఫస్ట్ ఆఫ్ ఆల్ ఈ రెండింటికి డిఫరెన్స్ ఏంటో తెలుసుకుందాం ఇప్పుడు. సో మనం ఫస్ట్ డిఫరెన్స్ వచ్చేసి హార్డ్వేర్లో చూసుకున్నట్టయితే మనకి ప్యారెట్ ఓఎస్ అనేది లైట్ వెయిట్ ఉంటుంది అనమాట. అంటే తక్కువ హార్డ్వేర్ని కన్జ్యూమ్ చేస్తుంది ఖాళీతో కంపేర్ చేసినట్టయితే. సో ఖాళీ ఏంటంటే ఎక్కువ హార్డ్వేర్ని కన్జ్యూమ్ చేస్తుంది. సో అంటే కొంచెం హెవీ ఉంటుంది అనమాట. ఇప్పుడు నార్మల్గా మనం ప్యారెట్ ఓఎస్ని ఇన్స్టాల్ చేయాలి అంటే 320 MB సరిపోతుంది. అంటే 320 MB ర్యామ్తో అది రన్ అయిపోతుంది. బట్ ఖాళీ లైనెక్స్ అలా కాదు, 1 GB ర్యామ్ కావాలి. 1 GB ర్యామ్ ఉంటేనే అది రన్ అవుతుంది అనమాట. అండ్ నెక్స్ట్ చూసుకున్నట్టయితే ప్యారెట్లో 16 GB హార్డ్ డిస్క్ సరిపోతుంది, 16 GB. బట్ ఖాళీ లైనెక్స్ ఇన్స్టాల్ చేయాలంటే మనకి 20 GB హార్డ్ డిస్క్ అనేది కావాలన్నమాట. సో ఇలా హార్డ్వేర్ పరంగా చూసుకున్నట్టయితే మనకి ప్యారెట్ ఓఎస్ అనేది లైట్ వెయిట్ ఉంటుంది. అంటే తక్కువ హార్డ్వేర్ కన్జ్యూమ్ చేస్తుంది ఖాళీతో కంపేర్ చేసినట్టయితే. ఖాళీ అనేది కొంచెం హెవీ అయితే ఉంటుంది గైస్. అండ్ అలాగే టూల్స్ విషయానికి వచ్చినట్టయితే ప్యారెట్ ఓఎస్లో ఖాళీ కంటే ఎక్కువ టూల్స్ అనేవి ప్రీ ఇన్స్టాల్డ్ అయి వస్తాయి. అండ్ ఖాళీలో కూడా మనకి హ్యాకింగ్ సంబంధించిన సాఫ్ట్వేర్స్ అనేవి ప్రీ ఇన్స్టాల్డ్ అయి వస్తాయి. బట్ ఖాళీతో కంపేర్ చేసినట్టయితే ప్యారెట్లో ఏంటంటే ఇంకెక్కువ టూల్స్ వస్తాయి అనమాట. లైక్ ఎనాన్ సర్ఫ్ అని చెప్పేసి, వైఫై స్పిషర్ అని చెప్పేసి. సో ఇట్లా మనకి కొన్ని టూల్స్ అయితే ఉంటాయి, అవి మనకి ఖాళీలో అవైలబుల్లో ఉండవు, బట్ ప్యారెట్లో మనకు ఉంటాయి అనమాట. సో ఇది. అండ్ నెక్స్ట్ డిఫరెన్స్ చూసుకున్నట్టయితే పర్పస్ విషయానికి వచ్చినట్టయితే మనకి 2 కూడా పెంట్రేషన్ టెస్టింగ్ పర్పస్ యూస్ చేస్తుంటారు. ఓకేనా. సో రెండింటి పర్పస్ అనేది ఒకటే. అండ్ నెక్స్ట్ మనం లుక్ అండ్ ఫీల్ పర్పస్లో చూసుకున్నట్టయితే కొంతమందికి ఖాళీ నచ్చుతుంది, కొంతమందికి ప్యారెట్ నచ్చుతుంది. ఓకేనా. సో ప్యారెట్ అనేది మనకి చూడడానికి కొంచెం ఎన్విరాన్మెంట్ ఏదైతే డెస్క్టాప్ ఎన్విరాన్మెంట్ ఉంటుందో, యూఐ అంటే యూజర్ ఇంటర్ఫేస్, సో కొంచెం సింపుల్గా బాగుంటుంది అనమాట. సో చాలా మందికి ఇది నచ్చుతుంది అండ్ ఖాళీ లైనెక్స్ కూడా నచ్చుతుంది. అంటే కొంతమందికి ప్యారెట్ యూఐ అనేది నచ్చదు అనమాట, వాళ్ళకి ఖాళీ యూఐ నచ్చుతుంది. అంటే ఖాళీ యొక్క డెస్క్టాప్ ఎన్విరాన్మెంట్ అండ్ అలాగే యూఐ యూజర్ ఇంటర్ఫేస్, సో అది కొంచెం నచ్చుతుంది అనమాట. సో ఓవరాల్గా చూసుకున్నట్టయితే నార్మల్గా ఈ రెండింటిని కంపేర్ చేసినట్టయితే మనకి ప్యారెట్ అనేది బెటర్ అనేది నేను చెప్తాను. సో ఎందుకంటే ప్యారెట్ అనేది మనకి లైట్ వెయిట్ ఉంటుంది అండ్ సింపుల్గా ఉంటుంది అండ్ ఎక్కువ టూల్స్ ఖాళీతో కంపేర్ చేసినట్టయితే మనకి ప్యారెట్లోనే వస్తాయి. ఓకేనా. సో దీని ప్రకారం చూసుకుంటే మనకి ప్యారెట్ అనేది బెటర్ అని నేనైతే చెప్తాను. సో కొంతమందికి ఏంటంటే ఒక డౌట్ ఉంది, ఏంటి అంటే అది ఖాళీ లైనెక్స్, ప్యారెట్ ఓఎస్ ఈ 2 పెంట్రేషన్ టెస్టింగ్ పర్పస్ అండ్ హ్యాకింగ్ పర్పస్ యూస్ చేశారు. బట్ ఈ రెండిట్లో మనం కంపేర్ చేస్తే ప్యారెట్ బెస్ట్ ఉంటుంది, కానీ ఖాళీ లైనెక్స్ ఎక్కువ మంది యూస్ చేస్తారు అని చెప్పేసి చాలా మందికి డౌట్ ఉంటుంది. బట్ ఆ క్వశ్చన్ అనేది రాంగ్ గైస్. ఖాళీయే ఎక్కువ యూస్ చేస్తారు అనేది అయితే రాంగ్. నా సైడ్ నుంచి నేను చూసినంత వరకు అయితే ప్రజెంట్ అయితే ప్యారెట్కి ఎక్కువ ఫ్యాన్ బేస్ అయితే ఉంది. సో ప్యారెట్ ఎక్కువ మంది యూస్ చేస్తారు. బట్ ఖాళీ ఎందుకు యూస్ చేస్తారంటే కొంతమందికి ప్యారెట్ యూఐ అనేది నచ్చదు అనమాట. అంటే డెస్క్టాప్ ఎన్విరాన్మెంట్ ఏదైతే ఉంటుందో అది నచ్చదు. సో అందుకని చెప్పేసి ఖాళీ యూస్ చేస్తారు. సో ఖాళీ ఎన్విరాన్మెంట్ అనేది కొంతమందికి నచ్చుతుంది, కొంచెం అట్రాక్టివ్గా మంచిగా ఉంటుంది అని చెప్పేసి అయితే కొంతమంది యూఐ కోసం ఖాళీ అనేది యూస్ చేస్తుంటారు. బట్ 2 యూస్ చేసేది హ్యాకింగ్ పర్పస్కి, పెంట్రేషన్ టెస్టింగ్ పర్పస్కి యూస్ చేస్తారు. అది వచ్చేసి వాళ్ళ
ఒపీనియన్. సో, కొంతమంది ఖాళీ ఎందుకు యూజ్ చేస్తారు అంటే, దానికి రీజన్ ఏందంటే వాళ్ళ ఒపీనియన్. వాళ్ళ యూఐ అండ్ వాళ్ళు ఖాళీ ఇష్టపడ్డారు కాబట్టి, సో, వాళ్ళ ఒపీనియన్ ప్రకారం వాళ్ళు ఖాళీగా యూజ్ చేస్తుంటారు. బట్ రెండిటిని కంపేర్ చేస్తే నేనొచ్చేసి ప్యారట్ బెస్ట్ అని చెప్తాను. అండ్ ఇంకా ఎవరైతే బిగినర్స్ ఉంటారో, సో, అంటే లైనెక్స్ వాళ్ళకి తెలవదు, ఇప్పుడే నేర్చుకోవాలనుకుంటున్నారు లైనెక్స్ అని చెప్పేసి. సో, వాళ్ళకి నేను ఇంకొకటి ప్రిఫర్ అయితే చేస్తాను, యుబంటు. ఇది కూడా మనకి లైనెక్స్ బేస్డ్ ఆపరేటింగ్ సిస్టమే. సో, ఇందులో ఎటువంటి ప్రీ ఇన్‌స్టాల్ టూల్స్ అయితే రావు. బట్ ఎవరైతే బిగినర్స్ లైనెక్స్ నేర్చుకోవాలనుకుంటారో వాళ్ళకి ది బెస్ట్ అనమాట యుబంటు ఓఎస్. సో, దీన్ని ఇన్‌స్టాల్ చేసుకొని మీరు ఫస్ట్ ఆఫ్ ఆల్ యుబంటులో లైనెక్స్ నేర్చుకోండి. తర్వాత మీరు ప్యారట్ గాని, కాలి గాని యూజ్ చేసుకోండి. ఓకేనా? ఇప్పుడు నార్మల్‌గా చూసుకున్నట్టయితే కాలి, ప్యారట్ కంటే యుబంటు యూజ్ చేసే వాళ్ళు కూడా ఎక్కువ ఉంటారు తెలుసా? బట్ హ్యాకింగ్ పర్పస్, పెనట్రేషన్ టెస్టింగ్ పర్పస్‌కి వచ్చినట్టయితే కాలి, ప్యారట్ అయితే యూజ్ చేస్తుంటారు. ఆ రెండిట్లో కంపేర్ చేస్తే ప్యారట్ బెటర్ ఉంటది. అండ్ ప్యారట్‌కి ఎక్కువగా ఫ్యాన్ బేస్ అనేది ఉంటది. ఎందుకంటే కంప్లీట్లీ లైట్ వెయిట్ ఉంటుంది. మీకు ఓల్డ్ హార్డ్వేర్ కాన్ఫిగరేషన్లో కూడా మనకి ప్యారెట్ రన్ అవుతుంది. బట్ ఓల్డ్ హార్డ్వేర్ కాన్ఫిగరేషన్లో ఖాళీ అనేది రన్ అవటం కొంచెం కష్టం. గైస్ ఫైనల్గా నేను చెప్పేది ఏంటి అంటే, రెండిటి యొక్క రేంజ్ రేంజ్ దానికే ఉంటుంది అండ్ దేని ఫాలోయింగ్ దానికే ఉంటుంది గైస్. సో బట్ ఈ రెండింటిని కంపేర్ చేస్తే నాకైతే ప్యారెట్ అనేది బెస్ట్ అనిపించింది. ఎందుకంటే లైట్ వెయిట్ ఉంటుంది, స్మూత్గా రన్ అవుతుంది అండ్ యూఐ కూడా నాకైతే నచ్చింది. బట్ మీ ఒపీనియన్ ప్రకారం మీకు ఖాళీ లైనక్స్ యొక్క యూఐ నచ్చితే మీరు అదే యూస్ చేయొచ్చు. బట్ ఒకటి ఎక్కువ ఒకటి తక్కువ అనేది నేనైతే చెప్పాను. బట్ నా సైడ్ నుంచి నాకైతే ప్యారెట్ బెస్ట్ అనిపించింది. సో నేను మీకు అయితే సజెస్ట్ చేస్తున్నాను. మీకు నచ్చితే అది యూస్ చేయొచ్చు, లేదంటే మీకు ఖాళీ యూఐ నచ్చిందంటే అదే యూస్ చేయొచ్చు. ఖచ్చితంగా మీరు ప్యారెట్ యూస్ చేయాల్సిన అవసరం లేదు. బట్ మనకి రెండు ఒకటే పర్పస్కి యూస్ చేస్తారు అండ్ రెండిటి యొక్క ఫాలోయింగ్ కూడా గట్టిగానే ఉంటుంది అండ్ రెండిటి యొక్క రేంజ్ కూడా దేని రేంజ్ దానికైతే ఉంటుంది. సో ఇంకా మీ ఒపీనియన్ అనమాట. మీకు ఏ యూఐ నచ్చితే అది యూస్ చేయొచ్చు. సో ఇది గైస్ ఇప్పుడు మీకు క్లియర్గా అర్థమైంది నేను అనుకుంటున్నాను. సో ప్యారెట్ అండ్ ఖాళీ రెండింటిని కంపేర్ చేస్తే నేను వచ్చేసి మీకు ప్యారెట్ అయితే రిఫర్ చేస్తాను. అండ్ మీరు బిగినర్స్ అయ్యి ఉన్నట్టయితే లైనెక్స్ మీరు నేర్చుకోవాలనుకుంటే యుబంటు ట్రై చేయండి. ఫస్ట్ యుబంటు నేర్చుకున్న తర్వాత వీటిని అయితే యూస్ చేయండి. అండ్ ఎవరైతే తక్కువ సిస్టమ్ కాన్ఫిగరేషన్ ఉంది అనుకుంటారో సో వాళ్ళు ప్యారెట్ అయితే ఇన్స్టాల్ చేసుకోండి. అది బాగా రన్ అవుతుంది అనమాట. సో ఎక్కువ కాన్ఫిగరేషన్ ఉంది, మాకు ప్యారెట్ నచ్చట్లేదు అంటే అప్పుడు మీరు ఖాళీ అయితే యూస్ చేయండి. అండ్ మీకు తక్కువ హార్డ్వేర్ రిక్వైర్మెంట్ ఉంది బట్ మీరు ఖాళీ యూస్ చేయాలి అంటే కంపల్సరీ మీకు కొంచెం స్లో అయితే రన్ అవుతుంది ఖాళీ అనేది. సో ఇది ఇప్పుడు మీకు క్లియర్ కట్గా ప్యారెట్ అండ్ ఖాళీ యొక్క డిఫరెన్స్ ఏంటనేది అర్థమైంది నేను అనుకుంటున్నాను. సో అండ్ మీరు ఏ ఆపరేటింగ్ సిస్టమ్ యూస్ చేయాలి అనేది కూడా మీరు డిసైడ్ అవుతారు అని చెప్పేసి నేను అనుకుంటున్నాను ఈ వీడియో తోటి. సో ఈ వీడియో మీకు యూస్ఫుల్ అయినట్టయితే వీడియోని లైక్ చేసి షేర్ చేయండి. అండ్ అలాగే ఫస్ట్ టైం మన ఛానల్ చూసినట్టయితే ఛానల్ సబ్స్క్రైబ్ చేసుకొని పక్కన బెల్ ఐకాన్ అయితే యాక్టివేట్ చేయండి గైస్. థ్యాంక్స్ ఫర్ వాచింగ్.